สิได้ โอ้ย กูสิอธิบายเด้อ กูเมื่อย คันเว้าได้เมื่อยเด้ ขนาดมึงคันเว้านี่นี่อีห่า ถึงสูจะใช้หนี้ แต่สูก็ต้องมีเงิน มึงยังตอแหลปานนี้ เอาไว้กิน เอาเงินเฮาออกมา เฮาก็ต้องจ่ายอันนั้นจ่ายอันนี้จ่ายอันนี้จ่ายอันนั้น และเฮาก็ต้องเก็บเงินแห่โตนี่ เพื่อเฮาสิสิ้นเดือน เพื่อสิได้ โอ้ย กูสิอธิบายเด้อ คันเว้าได้เมื่อยเด้ ขนาดมึงที่ เข้าใจบ่ ปอบ ถึงสูจะใช้หนี้ ก็ถีบมึงอีสันดานหน้าร้านเจ็ดประตู เอาไว้กินเผื่อมึง เผื่อเงินเดือน ไป เดือนหน้า เซเซเซ กินเหม็นน้ำลาย เซ เออ สูเข้าใจบ่ บ่ เออ หมอนทางเยอรมันเด้อ ซ่อยเฮ็ดเฮือนเด้อ อุปกรณ์การใช้หยังทุกอย่างของเพิ่นซ่อย และเหื่อแฮงน่ะแม่นลูกชายข่อย ถ้าเบิ้นเป็นผู้เฮ็ดเนาะ แกะสังกะสีเก่านั่นออกถิ่มหมด เอาสังกะสีใหม่มาใส่เนาะ เอาอีห่า พวกเขาได้สิมาทวงบุญคุณเขาอีผากมึง ลูกชายข่อยเฮ็ด เฮ้ เพื่อนข่อยซ่อยเฮ็ดห้องน้ำหั่นกะ นี่แหละนะ ห้องน้ำนะ เดี๋ยวนี้นะ ถ้าเบิ้นเด้อ เป็นผู้ไปเฮ็ดห้องน้ำ แล้วเป็นหยังหั่นนี่ อาจจะเห็นเนาะ เบิ่งเด้อ คลิปเก่าๆ ที่ผ่านมา เขามาด่ามึงบ่หั่นนี่อีห่า เบิ่งโลด อีเปรต คันบ่ฮู้จัก อันนี้แม่มอนมันใส่กับคนที่บ่ฮู้จักแล้วมาเว้าใส่แม่มอนนั่นนี่นะ เอามึงเสือ มึงสิมาเว้าซะแตกหยังอีห่ามึง จังซี่ยั่วจังซั่นยั่วจังซี่หลอกล่อ ให้นางจ้อยเอาเขามาขายให้ เอาของอยู่ของกินมาให้ มาขายให้ นั่นนี่นะ มาเลยพูวัน เลยจะออกมาเว้า ปวดกระทุบโลด ทุบนอแตกมึงอีปอบ เด็กอนุญาต เพื่อนข่อยสิซ่อยเหลือนางจ้อยนะ ครอบครัวนางจ้อย นางแอนะ อยู่เยอรมันนะ แล้วก็มันใส่ได้ เอ้ย อีห่า เดี๋ยวหาผักหาพวกมันใส่กัน เฮ้ย ก็เว้าเต็มเลยเด้อเฮ้ยเราอะ สมเพชเวทนา ก็จังมาขออนุญาตเว้า กูก็ว่าพากันทุบนอแตกส่วนอีห่า เนาะ สิเว้าให้ฮู้ เสียใจหลาย ตูบน้อยนั่นน่ะ ก็แม่มอนนี่แหละไปถ่ายคลิป แต่เพื่อนแม่มอนก็เห็น ก็เลยอีต้นสงสาร แต่ก่อนก็พัก นั่นแหละ เจ้าบ่ถามข่อย เป็นนั่นได้เฮ็ดหยังบ่ถามข่อย ก่อนสิให้เงินมันถามคือก่อนว่า ทางนั้นก็ฮ้ายโทรด่านางจ้อยโลด ซ้ำแล้วสิด่า โทรด่านางจ้อย เออ น้องสาวก็อยู่อเมริกา แล้วก็บล็อกมันเลย ถึงจะติดต่อแล้วบ่ได้ สิว่าแนวใดซะ ความชั่วความเลวของมันน่ะ สิเว้าให้ฟังเด้อ ปอบมึงเอ้ย ความชั่วความเลวของเขา อยากให้เว้าให้ฟัง ของสูล่ะหั่นนี่ บ่เห็นนางน่ะถามที่ผ่านมา ปอบ มีคนมาซ่อยเหลือบ่ อีห่า อีจิ้งจอกเฒ่าเจ้าเล่ห์ โอ้ย จะแม่นเว้าประมาทญาติทานแท้ๆ เนาะ พูดเนาะ จะได้เบิ่งคลิปแม่ สูก็บ่ได้ต่าง สูกับมึงบ่ได้ดีเกินเขา มึงอย่ามานั่งอารัมภบท ติดตามแต่ว่ามันเด้ง เป็นหยังมันจึงเด้ง เขาเฮ็ดหยังมึงสิว่าเขาบ่ดี อีผากมึงปานครอบครัวมึงดี อีห่า มึงจะมาจีบปากจีบเขาจกตามึงอีหมอย เช แม่มอนเข้าใจหมด อีหมาแม่เฒ่า ทำลายช่องแม่มอน อย่ามาเว้าใส่แม่มอน อย่ามาเว้าใส่นางมอน ทางเด็กอะไรแบบนี้ นี่มันถามข่อยว่า เจ้าสิเอาจังใดกับชีวิต บ่มีคนถามดอก มึงแต่งเรื่องขึ้นมาเอง เมียมึงเว้าแล้วมึงก็มาแถอีก ตอบดีๆ นั่งเว้าดีๆ อย่าเว้า ยามเช้าเมียเว้า ยามมื้อแลงผัวก็แถ ว่าเจ้าอยากอายว่าญาติพี่น้องเจ้าเห็นเจ้าเป็นแบบนี้ เอ้ย บักเผือกมึง เอาจังใดดีกับชีวิต บักปากตอแหล บักปากโตจะมันคือแม่เฒ่าคือเนาะ เนาะ กับน้องมนต์เนาะ คันข่อยเว้าไปก่อนนี่มันก็ ถ้าเกิดว่ามื้อหน้าเฮาบ่ทันได้ไปบัดนี้ พี่น้องก็สิว่าข่อยโกหกหลอกลวงขี้ตั๋วอีกเด้บัดนี้พี่น้อง คันข่อยสิเว้าว่า อีกจัก 2-3 เดือน ข่อยพร้อม ข่อยสิพาลูกข่อยกลับไปเรียน เพราะว่า บ่ซั่นสูก็บ่ต้องเว้า ก็ยังว่าเพิ่นถามจริงจัง บ่แม่นเว้าว่าบ่ เขาก็เรียนแล้วเนาะ เขาก็เรียน สูมาตอบเดี๋ยวก็ไปบ่ไปอยู่นี่ เว้าอยู่นี่แปดปีแปดชาติ หรือว่าเริ่มต้นใหม่เนาะพี่น้อง ก็ต้องรอซะก่อน เฮ้ย บักเผือกมึง เขาก็บ่รู้มื้อทั้ง ก็นั่นล่ะ มึงบ่ต้องมาตอบ กูบ่ต้องมาเว้าเรื่องลูกโรงเรียน เรียนอยู่แล้ว ไปเรียนสวนสะออนพุ้น เขาก็เลยเว้าตรงๆ เว้าอีหลีอีหลอบ่ได้อะครับ นั่นเห็นบ่ นี่แหละเขาเอิ้นว่าเว้าเล่น บักห่าเว้าบ่จบบ่สิ้น เป็นหยังเว้าไว้มื้อ ก็ยังว่าเว้าจริงจัง จะมากี่ตัวจะมา พุ้นไปเรียนอยู่สวนสะออนกาฬสินธุ์พุ้น มันทั้งหน้าไปบ้านออกเขียนได้แม่นบ่ล่ะ ผู้เจ้าเห็นข่อยเป็นแบบนี้ก็เพราะว่าข่อยยังตัดสินใจยังบ่ได้พี่น้อง เพราะว่าคันข่อยเว้าไปมันก็ต้องใช้เงินหมดทุกอย่าง เอาเป็นว่าเจ้าสิมีไทยยังไงถามข่อย ข่อยก็สิ เงิน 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 ข่อยก็สิเว้าเอง เงินเด้อพี่น้องเด้อ ใช้เงิน บ้านข่อยก็บ่มีอยู่ เอา เออ ทะเบียนบ้านข่อยก็คันมีเขา เออ เห็นบ่ อันนี้เว้าตรงๆ ก็ยังอยู่ นั่น ครอบครัวเร่ร่อนพเนจรบ่มีหัวนอนปลายตีน ทะเบียนบ้านเพื่อไปเข้าเนาะ ข่อยก็ต้องรอไปก่อน เพราะว่าข่อยก็เป็นคนรวยเนาะพี่น้องเนาะ เอาเป็นว่า เนี่ย บ่เป็นคนรวยอะ มีบ้านอยู่ มีบ้านเช่า เอา อยู่ตามอนาถาล่ะลิงเอ้ย มันอยู่ในวัยทองของเขา วัยขี้ดื้อ สูได้เคยได้ยินบ่ เด็กน้อยวัยทอง วัยทองเด็กก็เป็นวัยทองได้ ผู้ใหญ่ก็เป็นวัยทองได้ คือกัน มันเป็นวัยของเขา อยากรู้อยากเห็น กำลังเว้า กำลังปาก กำลังอยากมีหมู่ เกิดมาก็เป็นวัยทองโลดพี่น้อง กำลังหัดเว้า ข้อยบ่เคยพ้อ อันนั้นก็อยากฮู้ อันนี้ก็อยากฮู้แล้ว น้องมะนาวนั่น อันนั้นก็ถามแล้ว โอ้ย คือจะไปนั่นไปนี่ แม่พาไป ไปไหน ถามแม่ เออ จะไปไหน ฮู้จักถามแล้ว ตะกี้บ่ถาม ตอนไหน มาเดือนนี้ถามแล้ว มันถามตอนไหน แม่บอก จะตั๋วกับของค่ะ เออ ยังถามแม่แล้ว กูบ่เว้าแฮงดอก กูอยากอายคน ถ่ายกล้องหน้า อย่าพากันเว้าเป็นไร ลูกคือมาฮีเคียวแต่น้อยแท้ โอ้ เด็กน้อยไปเล่นนำกันฮีเคียว บ่ ป้าดโธ่ สมองมึง เนาะ แล้วแต่มึงคิดเด้อ พ่อมึงเป็นแม่มันเด้อ นี่มานี่ มานี่ นี่มดกัดแม่นี่ มาเกาให้หน่อย นี่คัน คัน เร็วๆ เร็ว คันนี่ เกา ถ้า คนบ่รู้เรื่องมันสิเกาเป็น เกานี่ เจ็บนั่นแหละ เจ็บนั่นแหละแม่ เจ็บ เป่าด้วย เป่าด้วย ลิงกังแสนรู้ อู้ หายก็สิ เห็นบ่ อุ้ย วันนี้มีโชว์ลิงปาดลิงกังแสนรู้พี่น้อง ชมเชย ชมเชย อย่าหลงอันเกาซื่อๆล่ะ อย่าใส่บั้งหูมันเด้อ อย่าตบบั้งแต้มันเด้อลิงเอ้ย ไปคือไปอยู่เฮือนอีแม่ค่ะ คือกัน จาก 3,000 ก็สิเป็น 4,000 เงิน 50,000 นั่นนะ อันนี้สมมุติเด้อ ในนามสมมุติ ความหมายเจ้าหนี้ว่า ใช้เดือนละ 2,000 ก็ได้ จากสองเป็นสาม จากสามเป็นสี่ จากสี่เป็นห้า ถ้าเฮาบ่มีหนี้บ่อนอื่น ความหมายนะ เอาเงินเฮาออกมา เฮาก็ต้องจ่ายอันนั้น จ่ายอันนี้ จ่ายอันนี้ จ่ายอันนั้น และเฮาก็ต้องเก็บเงิน ตกลงมึงเป็นหนี้ติฮะ เพื่อเฮาสิสิ้นเดือน เพื่อสิได้